హాయ్ అండి. సంబాల్‌పూరి రీస్టాక్ చేసాం. కూకట్పల్లి బ్రాంచ్‌లో ఉన్నాయి. యాజ్ ఆఫ్ నౌ ఇవి నేను అన్ని బ్రాంచులకి డిస్ట్రిబ్యూట్ చేసేస్తాను. 1-2 డేస్ టైం పడుతుంది అంతే. చాలా మంచి స్టాక్ అండి ఈసారి. కలర్ కాంబినేషన్స్ మీరు లాస్ట్ టైం చూస్తే కన్నా కూడా ఇంకా బెటర్ కాంబినేషన్స్, బెటర్ డిజైన్స్ అయితే వచ్చినాయి. ఇవన్నీ కూడా 1695 నుంచి 2895 కంప్లీట్ హ్యాండ్లూమ్ సంబాల్‌పూరి కాటన్స్ అండి. ఫర్ ద సమ్మర్స్ మీరు ఒక డిఫరెంట్ హ్యాండ్లూమ్ కలెక్షన్ వేసుకోవాలనుకుంటే, ఫర్ ద సమ్మర్ ఏంటండి హ్యాండ్లూమ్ వేసుకోవడానికి టైం అనేది ఉండకూడదు బేసిక్‌గా. సో మీరు ఎప్పుడైనా వేసుకోవచ్చు. బ్యూటిఫుల్ హ్యాండ్లూమ్ కలెక్షన్ అయితే అవైలబుల్గా ఉంది. మీరు చక్కగా చూసి పర్చేస్ చేసుకోండి. చాలా మంచి కలెక్షన్, చాలా బాగుందండి. కలర్ కాంబినేషన్స్ నాకు పర్టికులర్గా ఇది లాస్ట్ టైం వచ్చిందే, బట్ సమ్హౌ ఈ గ్రీన్ అండ్ పింక్ అనేది 2020 ఆ టైంలో ఫస్ట్ టైం నేను మంచి కంచిపట్టు చీరలో చూసి సర్ప్రైజ్గా ఫీల్ అయ్యా. నాకు ఇంకా స్టిల్ ఆ విజువల్ ఇంకా నాకు గుర్తుంది. ఒక మంచి బ్యూటిఫుల్ కంచిపట్టు చీర, గ్రీన్కి పింక్ కాంబినేషన్, అది చాలా బాగా గుర్తుంది. మళ్ళీ చూస్తే నాకు అదే గుర్తొస్తుంది.